హాయ్ హలో నమస్తే. వెల్కమ్ టు తెలుగింటి గుమగుమలు. మంచి టేస్టీ అండ్ ఫ్లేవర్ఫుల్ రెసిపీస్ కోసం జస్ట్ సబ్స్క్రైబ్ టు అవర్ ఛానల్. ఈ రోజు ఈ వీడియోలో నేను మీకు బ్రెడ్ ఉప్మా ఎలా తయారు చేసుకోవాలో చెప్తాను. నార్మల్గా మనం రొటీన్గా ఉప్మాలు తింటూనే ఉంటాం. అయితే అప్పుడప్పుడు బ్రెడ్ తోటి ఉప్మా చేసుకున్నప్పుడు చాలా బాగుంటుంది. అయితే బ్రెడ్ పీసెస్తో కాకుండా ఇట్లా బ్రెడ్ క్రమ్స్ కింద చేసుకుని దాని వెజిటబుల్స్తో కలిపి ఉప్మా చేసుకుంటే చాలా బాగుంటుంది. దీంట్లోకి ఎటువంటి వెజిటబుల్స్ వేసినా కూడా బాగుంటుంది. నేను ఇక్కడ 2 మీడియం సైజ్ క్యారెట్లని ఇలా సన్నగా స్లైసెస్ లాగా తరిగి పెట్టుకున్నాను. అలాగే ఒక ఉల్లిపాయను కూడా ఇట్లా చిన్న చిన్న ముక్కల కింద తరుక్కోవాలి. ఇంకొక 2 టమాటోస్ని కూడా తరిగి పక్కన పెట్టుకోండి. అలాగే ఒక పెద్ద సైజ్ పొటాటోని కూడా చిన్న ముక్కల కింద తరిగి పక్కన పెట్టుకున్నాను. ఇంకా ఇందులో కారం కోసం కొద్దిగా పచ్చిమిర్చిని కూడా తరుక్కుని పెట్టుకున్నాను. అలాగే ఇక్కడ నేను బ్రౌన్ బ్రెడ్ స్లైసెస్ని ఉపయోగిస్తున్నాను. ఇక్కడ నేను 10 బ్రౌన్ బ్రెడ్ స్లైసెస్ని తీసుకున్నాను. ఇంకా పోపు కోసం ఆవాలు, జీలకర్ర, పచ్చిశనగపప్పు, మినప్పప్పు, ఇంకా ఎండుమిర్చి తీసుకోవాలి. ఇంకా ఈ రెసిపీలోకి తగినంత ఉప్పు, ఒక అర చెంచా కారం, ఇంకా అర చెంచాడు పసుపు కూడా తీసుకోండి. అండ్ ఈ రెసిపీలో మీకు ఇంట్లో ఎటువంటి వెజిటబుల్స్ ఉన్నా కూడా మీరు ఇంకా రకరకాల వెజిటబుల్స్ కూడా యాడ్ చేసుకోవచ్చు. అయితే ముందుగా ప్రాసెస్ స్టార్ట్ చేద్దాం. దానికోసం ఇక్కడ నేను తీసుకున్న బ్రెడ్ స్లైసెస్ని బ్రెడ్ క్రమ్స్ కింద ప్రిపేర్ చేసుకుంటున్నాను. దానికోసం ఇక్కడ ఆ స్లైసెస్ని చిన్న చిన్న ముక్కల కింద చింపి మిక్సీ జార్లో వేసుకుని పొడి చేసుకోవాలన్నమాట. అయితే కొంతమంది బ్రెడ్ ఉప్మా డైరెక్ట్గా ముక్కల్లాగా ఉంటేనే ఇష్టపడతారు. అలాంటి వాళ్ళు ఈ స్టెప్ని స్కిప్ చేసి ఈ బ్రెడ్ స్లైసెస్ని చాక్ తోటి చక్కగా ముక్కల కింద కట్ చేసుకున్నా వాడచ్చు. లేదంటే అలా కట్ చేసిన ముక్కల్ని ఒక 5 నిమిషాల పాటు నెమ్మదిగా సిమ్లో పెట్టి నూనెలో కొద్దిగా వేగించి రోస్ట్ చేసుకుని కూడా అవి వేసుకుని కూడా ఉప్మా చేసుకోవచ్చు. అయితే ఇట్లా ఫైన్ పౌడర్ కింద చేసుకుని క్రమ్స్ లాగా చేసుకుంటే కనుక ఉప్మా టెక్స్చర్ కూడా బాగుంటుంది. అండ్ బ్రెడ్ అంటే ఇష్టం లేని వాళ్ళకు కూడా ఇట్లా తింటే కనుక మరీ బ్రెడ్ తిన్న ఫీలింగ్ కూడా ఉండదు. కానీ ఈ వీట్ బ్రెడ్ డైలీ మార్నింగ్ తింటే మంచిది అంటారు కదా, సో ఈ విధంగా కూడా మనం ట్రై చేయొచ్చు. ఇంకా తర్వాత వెజిటబుల్స్ అన్నిటిని ముందుగా నేను కుక్ చేసుకున్నాను. స్టవ్ మీద ఒక కడాయి పెట్టుకుని అందులో నూనె వేసుకున్నాను. నూనె వేడెక్కిన తర్వాత అందులో ఈ పోపు దినుసులు అన్నిటిని వేసేయాలి. అదే ఆవాలు, జీలకర్ర, పచ్చిశనగపప్పు, మినప్పప్పు ఇవి ఇంచుమించు నేను హాఫ్ స్పూన్ వరకు తీసుకున్నాను. వాటన్నిటిని ఇందులో వేసేసి అవి చక్కగా గోల్డెన్ బ్రౌన్ కలర్ వచ్చే వరకు స్టవ్ని సిమ్లో పెట్టుకుని 1 నిమిషం పాటు వేపుకుంటున్నాను. మీకు నచ్చినట్లయితే కనుక ఈ స్టేజ్లోనే కొద్దిగా పల్లీలను కూడా వేసుకుని వేపుకోవచ్చు. ఇంకా ఈ పోపు వేగిన తర్వాత ఇందులోనే నేను ఎండుమిరపకాయలు ఇంకా పచ్చిమిర్చి ముక్కల్ని కూడా వేసేసి ఒకసారి అవి కూడా వేగే వరకు ఒక 1/2 నిమిషం పాటు సిమ్లోనే ఉంచాను. ఆ తర్వాత నేను ఇందులో మెయిన్గా వెజిటబుల్స్ అన్ని చాప్ చేసి పెట్టుకున్నాను కదా, వాటిని యాడ్ చేస్తాను. ముందుగా ఉల్లిపాయ ముక్కల్ని యాడ్ చేస్తున్నాను. ఎందుకంటే ఉల్లిపాయలు కొంచెం పచ్చివాసన ఎక్కువగా తెలుస్తాయి కాబట్టి ముందుగా ఆయిల్లో వీటిని ఒక 2 నిమిషాల పాటు చక్కగా వేపుకున్న తర్వాత మిగతా వెజిటబుల్స్ అన్ని వేసుకుంటే కనుక ఉప్మాకి మంచి చక్కటి ఫ్లేవర్ వస్తుంది. ఇలా ఒక 2 నిమిషాలు అయ్యేసరికి ఉల్లిపాయలన్నీ కూడా చక్కగా మగ్గిపోతే అప్పుడు ఇందులో నేను పూల ముక్కలన్నీ వేసేసుకుంటున్నాను. ఇక్కడ నేను క్యారెట్, పొటాటో ఇంకా టమాటో వేసుకున్నాను. మీకు నచ్చినట్లయితే కనుక స్వీట్ కార్న్, క్యాప్సికమ్ అవి కూడా వేసుకోవచ్చు. ఇంకా ఇందులో ఉప్పు, పసుపు ఇంకా కారం కూడా తీసుకున్నాను కదా, వాటిని కూడా వేసేసి ఇది చక్కగా బాగా కలిసేలాగా ఒకసారి కలిపేసుకుంటున్నాను. ఇదంతా కలుపుకున్నాక ఈ వెజిటబుల్స్ అన్ని చక్కగా కుక్ అవ్వాలి కాబట్టి కొద్దిగా ఒక పావు గ్లాసు వాటర్ని పోసి స్టవ్ మీద నేను ఈ కడాయి మీద మూత పెట్టేసుకుని చక్కగా ఒక 10 నిమిషాల పాటు సిమ్లో అట్లాగే వదిలేసాను. మూత తీసేసరికి మనకు వెజిటబుల్స్ అన్ని చక్కగా కుక్ అయిపోయి ఉంటాయి. మనం వేసిన వాటర్ అంతా కూడా ఎగిరిపోయి పొటాటో పీసెస్ కానీ క్యారెట్ కానీ అన్నీ కూడా చక్కగా మగ్గిపోతాయి అన్నమాట. ఇలా మగ్గడం అయిపోయిన తర్వాత అప్పుడు ఇందాక మనం గ్రైండ్ చేసి పెట్టిన బ్రెడ్ క్రమ్స్ ఉన్నాయి కదా, వాటిని ఇందులో యాడ్ చేసేస్తున్నాం. ఈ బ్రెడ్ క్రమ్స్ అన్ని వేసేసిన తర్వాత ఒకసారి చక్కగా ఈ కూరలు బ్రెడ్ క్రమ్స్ అన్ని బాగా కలిసేలాగా కలిపేసుకోండి. అండ్ ఈ ఉప్మాలో మనం వెజిటబుల్స్ వేస్తేనే టేస్టీగా ఉంటుంది కాబట్టి మీ దగ్గర ఏమేమి వెజిటబుల్స్ ఉన్నా అదే ఇందాక నేను చెప్పాను కదా, బఠానీ కానీ ఇంకా క్యాప్సికమ్ కానీ క్యాబేజ్ కానీ స్వీట్ కార్న్ కానీ అలాంటివి ఎటువంటి వెజిటబుల్స్ కూడా వేసుకుంటే చాలా బాగుంటుంది. అండ్ ఇలా బ్రెడ్ క్రమ్స్ వేసి కలుపుకున్నాక ఇంకొక 2 నిమిషాలు పాటు స్టవ్ మీద ఉంచితే ఆ బ్రెడ్ క్రమ్స్ కూడా కొద్దిగా మెత్తగా అయ్యి చక్కగా మీకు ఉప్మా రెడీ అయిపోతుంది. అండ్ ఇది వేడివేడిగా తింటే చాలా టేస్టీగా ఉంటుంది. అండ్ ఈ రెసిపీ మీకు ట్రై చేసి ఫీడ్బ్యాక్ తప్పకుండా కామెంట్ సెక్షన్లో తెలియజేయండి. అండ్ థ్యాంక్స్ ఫర్ వాచింగ్ ఫ్రెండ్స్. ఈ రెసిపీ కనుక మీకు నచ్చినట్లయితే జస్ట్ హిట్ ద లైక్ బటన్ అండ్ డూ సబ్స్క్రైబ్. బై బై.